Chetong hadi. Dak address bang kechingsing than ma. Ne arong chini ne Arlong Langso pucho. Arlong Langso di. Te non la apran kedamdunji ke nangli pen kopilo kechepho ke? Ne bo. Amen. Kuri Tissopi. Arta ke? 23. Lo porhi bom lang ma? Oh, non porhi helo. Ington helo di? Te guardian amen ke? Oh, ne baba ma. Hosing Tisso. La nangtum original arong amen ke? Dengaon. Dengaon pen di. Tangte tuvi laso akesung kosonlo nangtum thekdun long, kopi pi lang chethan nangji ma? Okay, thangta theklonglelo, netum thurlo. Thang hangri pusi pu. Thangte nang-ap de pu. Mane ke. Heli si nangpeklang ma? Oh, heli si odong lo. Mane ke hala hong kedo abang ke ingham neng puno, netum adung arai si monit nangton-et. Mane ke thurlo ingham neng pulo ama. Karbi jan thangta nangtum ma nangvivi pu mane bong hala kechi abang ke akeng chordomlo, netum lo por charli si do nangvi tekangri pu ama aphi lo damjui amelo. Bang ko-an ke bang? Banghini. Dak ke bang ke? Oh. Banghini along ta heli do ma? Hong kedo along abang ke ave. Hem arlo kedo abang si. Aphrang pen kopine lapu kachebohong kachelangselet kachini kopine dokok ma? Ave. La ke, apran ke-en tekang atum aphan chini ma theklong ta? Chinine la, arni kangsam ho lang nanghang la anchotlo. Arni kangsam ta bang lang ma? Ala, inut hong kedo abang arni kangsam. ঘৰ বনাইছিলোঁ, পূৰা আমাৰ 2 মাহ বনাইছিলোঁ। তাৰপিছত ঘৰটো অলপ শেষ হৈছিল। তাৰপিছত মই ঘৰ গুচি গ'ল। তাৰপিছত ছোৱালীকেইটাৰ কাৰণে কৈছোঁ, "ঘৰটো সোমাই যা, এনেকা বনাই থকাটো নহ'ব," এনেকা ক'লোঁ মই। তাৰপিছত ছোৱালীকেইটা চব ঘৰটো মানে বস্তুকেইটা চব লৈ আনিলোঁ, ৰুমৰ ভাড়া থাকি পেলাই। চব লৈ আনি পেলাই, তাৰপিছত 1.5 মাহ হৈছে ইয়াতে। তাৰপিছত এনেকা এক্সিডেণ্ট বোলে হ'ব বোলে আমি নাজানো। সেইটো কাৰণে মইতো খবৰ বাতৰি নাই। পিছত কঠীয়া চঠীয়া পেলাই শেষ হ'লে মই আহিম। ঘৰ চিলিং বান্ধিবলৈ অলপ আছিলে। এইটো কাৰণে আমি কৈছোঁ, কঠীয়া পেলাব আছোঁ, মই আহিম, ঘৰৰ বেৰা চেৰাও দিম, তামোল চামোল লগাম, এনেকৈ ক'লোঁ। তাৰপিছত ছোৱালীজনক এটা সোমাবলৈ দিছিলোঁ, ইয়াত থকা 1.5 মাহ হৈছে। তাৰপিছত 1টা বজাততো, 1টা 15কে মোকতো খবৰ পাইছোঁ। ইয়াত 1টা বজাত পিছখিনি খান্দি গ'ল। খান্দি পেলাই একজনে সোমাইছে, একজনটো ৰাস্তা মুখত পাইছে। দুজনে আছিলে। ছোৱালীকেইটা, এইকেইটা ছোৱালী। তাৰপিছত আমি আহি পেলাই উপস্থিত হ'লোঁ। উপস্থিত হৈ আমি ইয়াতে পালোঁ যে এগৰাকী ছোৱালী, কুৰি পিছতে, 23 বছৰমান বয়স। তেওঁ আমি ইয়াতে মৃত অৱস্থাত ইয়াত আহি পালোঁ। এই ইনভেষ্টিগেশ্যন চলি আছে। প্ৰিলিমিনাৰী ইনভেষ্টিগেশ্যন চলি আছে, গতিকে আমি বিশেষ বিস্তৃতভাৱে ক'ব নোৱাৰিম। ছাৰ, ঘৰটোত অকল ছোৱালীজনী থাকে নেকি? অ, তেওঁলোক তিনিজনী বাইক ভনীয়েক তাতে ইয়াতে একেলগে থাকে। ইয়াতে তেওঁলোকে পঢ়ি আছে। সেইটো কাৰণে, এইটো পাৰ্পাছতে ইয়াতে তিনিজনী একেলগে আছে। তেওঁলোকৰ বেমাৰ কি হৈছে? অ, দোৱাৰমুখৰ ফালৰ তেওঁলোকৰ অৰিজিন। কিন্তু ইয়াতে থাকে।